제3장 임금입니다. 1번. 평균임금이란 평균임금 이를 산정하여야 할 사유가 발생한 날 이전 3개월 동안에 그 근로자에게 지급된 임금의 총액을 그 기간의 총일수로 나눈 금액을 말합니다. 평균임금의 정의인데요. 되게 잘 나와서 한 번 더 살펴보겠습니다. 평균임금이란 이 평균임금을 산정하여야 할 사유가 발생한 날 퇴직을 하려고 하는 근로자 A를 생각해 볼게요. 퇴직 예정일 이전 3개월 동안에 그 근로자, 전체 근로자로 계산할 필요가 없죠? 그 근로자 A에게 지급된 3개월간 A에게 지급된 임금의 총액을 그 기간의 총일수로 나눈 금액을 말하는 거예요. 여기서 말하는 3개월이 근로일수, 즉 그 기간 중에 실제로 근로한 일수를 말하는 것이 아니라 달력으로 봤을 때 3월간의 총일수를 의미합니다. 다음 2번, 일용근로자의 평균임금은 고용노동부 장관이 사업이나 직업에 따라 정하는 금액으로 합니다. 이것도 출제가 되게 많이 되거든요. 일용근로자의 평균임금은 고용노동부 장관이 사업이나 직업에 따라 정하는 금액으로 합니다. 생각보다 평균임금을 산정할 수 없는 경우가 많기 때문에 이렇게 고용노동부 장관이 미리 금액을 정해놓으면 이 정해놓은 바에 따라서 평균임금을 계산하게 됩니다. 이게 암기를 어떻게 하면 좋을까 생각해봤는데 일평생 고생만 했다. 일용근로자분들은 일평생 고생만 했다. 이렇게 암기하면 좀 기억에 잘 날 것 같습니다. 노동위원회가 아니고요. 3번 전액 지급의 원칙. 사용자가 근로자에 대하여 가지는 대출금이나 불법 원인을 원인으로 한 채권으로서 근로자의 임금이나 퇴직금과 상계하는 것은 허용이 될까요? 허용되지 않습니다. 그러면 근로자가 스스로 상계하는 것은 허용이 됩니다. 여기서는 주체를 잘 봐야 되거든요. 사용자는 상계를 할 수 없고 하지만 근로자 본인이 스스로 상계를 하겠다라고 하는 것은 사적 자치에 근거해서 허용이 됩니다. 조금만 부연 설명을 하면 사용자가 근로자에 대하여 가지는 대출금이나 불법 행위를 원인으로 한 채권, 예를 들어서 근로자가 횡령을 했다고 생각을 해볼게요. 횡령 1억 원을 했는데 그러면 사용자는 불법 원인 채권을 가지게 되는 거죠. 이거를 근로자의 임금이나 퇴직금과 상계하는 것을 만약에 허용을 한다고 하면 사용자는 당연히 상계를 받고 싶겠죠. 빨리 빚을 받아야 돼. 빨리 돈을 받아야 되니까 예를 들어서 근로자의 임금이 월 100만 원이다 라고 가정을 해보면 임금 100%를 상계를 사용자 마음대로 하는 것을 허용해버리면 이 근로자에게 결국에 이거는 강제노동을 강요하는 게 될 수가 있습니다. 따라서 사용자가 상계하는 것은 허용되지 않는데 근로자가 스스로 상계하는 것은 사적 자치에 근거하여 허용이 됩니다. 4번. 사용자가 근로자에게 퇴직금 명목으로 지급한 금원 상당의 부당이득 반환 채권을 자동 채권으로 하여 근로자의 퇴직금 채권을 상계하는 것은 퇴직금 채권의 2분의 1을 초과하는 부분에 해당하는 금액만 허용됩니다. 이거는 사용자와 근로자가 퇴직금 분할 약정을 맺은 건데요. 2차 공부하시는 분들은 알겠지만 퇴직금 분할 약정은 그 자체로 무효입니다. 즉 퇴직금 분할 약정에 의하여 이미 지급한 퇴직금 명목의 금원은 근로의 대가로 지급하는 임금에 해당한다고 할 수가 없기 때문에 근로자는 수령한 퇴직금 명목의 금원을 부당이득으로서 사용자에게 반환하여야 한다는 얘기고요. 만약에 사용자가 근로자에게 퇴직금 명목으로 지급한 부당이득 반환 채권을 자동 채권으로 해서 근로자에게 퇴직금 채권을 상계한다고 하면 이것을 전액 다 상계가 가능하다고 하면 그 근로자의 생계보장적 측면에서 문제가 생길 수 있습니다. 이제 근로자가 퇴직을 하면서 이제 남은 금액으로 이제 노후를 살아야겠다라고 생각해서 퇴직금을 1억 원을 받았는데 전체를 부당이득 반환 채권을 자동 채권으로 해서 상계를 해버리면 노후 준비를 해놨던 근로자 입장에서는 생계가 보장이 되지 않기 때문에 5천만 원까지만 상계가 가능하고 나머지 2분의 1을 초과하는 부분에 해당하는 금액만 퇴직금으로 지급할 수 있게 됩니다. 2분의 1을 초과하는 부분에 해당하는 금액만 상계가 가능하게 됩니다. 5번 체불사업주 명단 공개. 이건 숫자 바꿔치기를 되게 조심해야 되고요. 보면서 체불사업주 명단 공개랑 임금 등의 체불 자료의 제공, 정확히는 여기랑 여기를 한번 비교하면서 같이 보겠습니다. 체불사업주가 명단 공개 기준일 이전 3년 이내에 임금 등을 체불하여 2회 이상 유죄가 확정된 자로서 명단 공개 기준일 이전 1년 이내에 임금 등의 체불 총액이 3천만 원 이상인 경우에는 그 인적사항을 공개할 수 있습니다. 그럼 밑에 같이 볼게요. 임금 등 체불 자료의 제공. 고용노동부 장관은 종합신용정보 집중기관이 임금 등 체불자료 제공일 이전 3년 이내에 임금 등을 체불하여 2회 이상 유죄가 확정된 자로서 임금 등 체불자료 제공일 이전 1년 이내에 임금 등의 체불 총액이 2천만 원 이상인 체불사업주의 인적사항과 체불액 등에 대한 자료를 요구할 때에는 임금 등의 체불을 예방하기 위하여 필요하다고 인정하는 경우에 그 자료를 제공할 수 있습니다. 자, 한번 비교해 볼게요. 체불사업주 명단 공개는 3, 2, 1 그리고 3천만 원이죠.
임금 등 체불 자료의 제공은 3, 2, 1 그리고 2천만 원 이상입니다. 공통적인 부분을 한 번 더 볼게요. 명당 공개의 기준일 이전 3년 이내 임금 등을 체불, 2회 이상 유죄 확정, 명당 공개 기준일 이전 1년 이내 임금 등의 체불 총액이 3천만 원 이상인 거예요. 체불 자료의 제공을 보면 임금 등의 체불 자료 제공일 이전 3년 이내 임금 등을 체불하여 2회 이상 유죄가 확정된 자로서 자료 제공일 이전 1년 이내 임금 등의 체불 총액이 2천만 원 이상인 경우에 자료를 제공할 수 있게 됩니다. 이게 321, 321 이렇게 외우기는 쉬운데 어떤 게 3천이고 어떤 게 2천일까 이게 헷갈릴 수가 있어요. 체불사업주 명당 공개는 3천만 원 이상, 또 체불 자료 제공은 2천만 원 이상. 기본적으로는 명당 공개가 자료 제공을 하는 것보다 훨씬 더 수위가 세잖아요. 훨씬 더 체불 사업주에게 직격타를 남기는 방법이기 때문에 체불 총액이 2천보다는 3천, 더 센 금액일 경우에 인적사항 등에 대한 공개가 되는구나 이렇게 생각해도 되고, 그냥 이렇게 2천만 원 이상은 자료 제공다. 이렇게 하면 2천이랑 3천이 있었는데 뭐가 2천이고 뭐가 3천이었지 헷갈릴 때 자료 제공이 2천만 원 이상일 경우에 제공을 해야 할 수 있고, 명당 공개는 나머지 3천만 원 이상일 경우에 공개를 할 수 있다. 이렇게 생각하면 단순 암기하기 좋지 않을까 생각해서 알려드렸습니다. 그럼 나머지 부분을 계속 살펴보겠습니다. 체불사업주의 인적사항 등에 대한 공개 여부를 심의하기 위하여 어디에 임금체불정보심의위원회를 두나요? 고용노동부에 둡니다. 뒤에 보면 알겠지만 고용노동부 장관이 체불사업주의 명단을 공개하는 주체거든요. 따라서 고용노동부 장관이 있는 고용노동부에 임금체불정보심의회를 두어서 임금체불사업주의 인적사항 등에 대한 공개 여부를 직접 심의할 수 있습니다. 또 체불사업주에게는 3개월 이상의 기간을 정하여 소명 기회를 주어야 하고요. 줄 수 있다가 아니라 주어야 합니다. 명단 공개는 관보에 싣거나 홈페이지, 관할 고용노동관서의 게시판 또는 그 밖에 열람이 가능한 공공장소에 3년간 게시하는 방법으로 합니다. 명단 공개의 내용, 명단 공개 기준일 이전 3년간의 임금 등의 체불액을 명단 공개를 합니다. 보면 명단 공개는 3년 이내, 이거는 더 공통적인 거지만 3천만 원 이상, 3개월 이상, 3년간 게시, 3년간의 체불액을 명단 공개하네요. 명단 공개는 3년, 3이 많이 들어가죠. 임금 등의 체불 자료의 제공은 아까 말했듯이 자료의 제공 2천만 원 이상인 체불 사업주의 인적 사항과 체불액 등에 대한 자료를 제공할 수 있게 됩니다. 제46조 휴업수당. 사용자의 귀책 사유로 휴업하는 경우에 사용자는 휴업 기간 동안 그 근로자에게 평균 임금의 100분의 70 이상의 수당을 지급하여야 합니다. 이게 통상 임금으로 헷갈리게 나오는데 평균 임금의 70%라는 게 중요하고요. 이게 원칙입니다. 예외적으로는 평균 임금의 100분의 70에 해당하는 금액이 통상 임금을 초과하는 경우에는 통상 임금을 휴업수당으로 지급할 수도 있습니다. 근로자의 현실적인 근로 제공이 없더라도 휴업수당은 지급되어야 합니다. 예를 들어서 근로자가 대기 상태에 있거나 언제나 사용자가 부르면 일을 할 수 있게 근로 대기 상태에 있는 것도 월급을 당연히 줘야 되죠. 또 그러니까 휴업수당도 지급이 되어야 되고, 편의점 알바를 하는데 손님이 없어서 카운터에 그냥 앉아있는 상태예요. 그러면 일단 현실적인 지금의 근로 제공이 없고 가만히 있는 상태이라고 할지라도 급여를 당연히 줘야 되잖아요. 따라서 현실적인 근로 제공이 있어야만이 아니라 없더라도 휴업수당은 지급되어야 합니다. 또 왜 통상임금이 아니고 평균임금이냐라고 할 수 있는데, 근로자 입장에서 보면 근로를 하지 못하는 이유가 사용자한테 있어요. 사용자의 귀책 사유로 휴업을 하기 때문에 근로를 제공하지 못하는 것도 억울하고 임금의 70%밖에 받지 못하는 것도 억울한데, 그 기준이 되는 임금도 통상임금으로 하면 급여가 너무 작아질 가능성이 크다는 거죠. 근로자가 실제 받던 임금을 최대한 보전해주기 위하여는 기준이 되는 임금도 통상임금이 아니라 현실에 가까운 평균임금을 지급해줘야 된다는 게 조문의 취지입니다. 8번 근로기준법 제46조 휴업수당에 의하여 민법 제538조 채권자 기책 사유로 인한 이행 불능의 적용은 배제될까요? 병행적으로 적용될까요? 병행 적용이 됩니다. 즉 근로자가 46조 사용자의 귀책 사유로 인하여 휴업수당을 평균임금의 70%를 받았다고 할지라도 538조를 병행적으로 적용하여 채무 불이행에 따른 손해배상 청구도 가능하다는 얘기예요. 여기서 말하는 채권자는 사용자겠죠? 사용자의 귀책 사유로 인해서 손해배상 청구도 병행해서 가능하다 라는 얘기입니다. 9번 채권의 변제 순위. 1번이 잘 나옵니다. 1번이 틀린 선지로도 어떻게 잘 나오냐면 최종 3개월분의 임금과 퇴직급여, 재해보상금 이렇게 묶어서 나와요. 왜냐하면 3, 3이 비슷하기 때문에
팍 묶어서 임금과 퇴직급여 이렇게 나오는데 틀린 설명이에요. 정확히는 3개월분의 임금과 3년, 최종 3년간의 퇴직급여이기 때문에 딱딱 구분해서 문제가 보통 어떻게 꼬는지를 알고 들어가면 딱딱 끊어서 볼 수 있거든요. 이렇게 물 흐르듯이 이렇게 그냥 주르륵 봐버리면 체크하고 넘어갈 수가 있기 때문에 3개월분의 임금, 3년간의 퇴직금입니다. 10번 임금대장의 작성. 사용자는 각 사업장별로 임금대장을 작성하고 임금과 가족수당의 계산에 기초가 되는 사항, 임금액, 그 밖에 대통령령으로 정하는 사항을 임금을 지급할 때마다 적어야 합니다. 보통은 월 1회씩 급여를 받지만 생각보다 1급, 주급 이렇게 받는 사람들도 되게 많아요. 그런데 1급으로 급여를 받는 사람들 입장에서는 임금대장이 만약에 1개월마다 작성이 되면 한 달 동안 자신의 급여대장을 못 보는 거예요. 왜냐하면 작성이 되지 않았기 때문에. 그러니까 임금이 1급, 주급, 월급 되게 다양한 지급 주기가 있기 때문에 기본적으로 임금을 지급할 때마다 적어야 근로실적이나 지급 임금과의 관계도 명확해지고 사용자뿐만 아니라 근로자도 임금에 대한 인식도 높아지기 때문에 법의 취지에 맞습니다. 11번 임금대장의 보존기간은 3년이고요. 임금의 시효, 임금채권은 3년입니다. 다시 임금대장 보존기간은 3년이고 금전채권이잖아요. 임금채권은 3년간 행사하지 않으면 시효로 소멸하게 됩니다. 참고로 퇴직금 중간정산 서류 얼마나 보존해야 될까요? 어제 했었는데 5년입니다. 5년간 보존을 해야 합니다. 12번 임금 여부입니다. 너무 많은 임금이 있는데 임금 같이 보이는데 임금이 아니고 임금이 아닌 줄 알았는데 임금이고 이렇게 헷갈리는 경우가 많기 때문에 일괄적으로 정리를 한번 해봤고 반복적으로 들어주시면 좋을 것 같아요. 임금 여부입니다. 주휴수당은 임금이고요. 해고 예고수당은 임금이 아니죠. 자, 재해보상금부터 나왔는데 이걸 한번 구분해 볼게요. 재해보상금, 또 휴업보상, 재해보상, 또 장해보상 이렇게 있고 연차 휴가수당, 휴업수당, 유급 휴일수당, 연차 유급 휴가수당. 왜 제가 구분을 했냐면 이렇게 보상 이런 보상이 들어가는 것들은 임금이 아닙니다. 재해에 대한 보상금 임금 아니고요. 휴업에 대한 보상 임금 아닙니다. 재해에 대한 보상 아까 전에도 임금 아니라고 했고 장해를 입어서 보상해 주는 거 임금이 아닙니다. 그러면 연차 휴가 수당은 임금이고요. 휴업 수당도 임금입니다. 유급 휴일 수당 임금이고요. 연차 유급 휴가 수당도 임금입니다. 근데 수당자가 들어가서 다 임금이라고 하면 안 됩니다. 왜냐하면 해고 예고 수당은 임금이 아니잖아요. 이렇게 임금의 성질을 보면서 임금이냐 아니냐 구분을 해주셔야 됩니다. 자, 그 다음 퇴직금은 임금입니다. 헷갈릴 수가 있는데 퇴직금은 계속 근로기간 1년에 대하여 31분 이상의 평균 임금을 지급하는 게 퇴직금이잖아요. 이렇게 평균 임금을 기초임금으로 하는 임금입니다. 퇴직금 자체도 임금이고요. 차량 판매 인센티브 이거 헷갈릴 수가 있어요. 임금 아닌 것처럼 생겼잖아요. 차량 판매 인센티브도 임금으로 봐줍니다. 예를 한 명 들어보면 영업사원의 경우 차량 판매 영업사원이 있는데 차량 판매 영업사원이 차량을 한 대를 팔면 예를 들어서 50만 원이 떨어지고 10대를 팔면 500만 원을 받게 되는 거예요. 하지만 조건이 한 대도 못 팔면 급여도 0원이다. 이런 조건을 가지고 근로계약을 체결했습니다. 그러면 이 영업사원 같은 경우에는 차량 판매 인센티브가 급여의 전부가 되는 건데 만약에 이거를 임금으로 봐주지 않으면 차량 판매 인센티브를 임금으로 인정해주지 않으면 이 영업사원은 임금을 지급받지 못하기 때문에 근로자가 아닌 게 되는 거예요. 그러면 근로기준법에 적용을 받지도 못합니다. 따라서 이런 분들을 보호해주기 위해서라도 차량 판매 인센티브는 임금으로 봐줍니다. 꼭 차량이 아니라 뭐 정수기 판매든 여러 가지 다양한 게 있겠죠. 인센티브 또 임금이다. 자, 화해금. 재판상 화해에 따른 화해금은 임금 아니고요. 사용자가 대납한 보험료, 대신 납부해준 보험료 임금입니다. 복지 포인트 임금 아니고요. 이거 헷갈릴 수 있는데 이거는 2차에서 되게 중요한 포인트로 나와서 아마 다 암기를 하실 거예요. 복지 포인트가 왜 임금이 아니냐. 이유가 한 5-6개 정도 대법원 판례에 있었던 걸로 기억하는데 복지 포인트 임금 아닙니다. 차량 보유를 조건으로 지급된 차량 유지비 이거 2개를 비교해 볼게요. 전 직원에 대하여 일정한 직급을 기준으로 일률적으로 지급된 차량 유지비가 있는데 위에 있는 거는 임금이 아니고 밑에 있는 게 임금이에요. 차량을 보유했다는 것 자체만으로도 임금으로 인정을 해줄 수가 없는 게 차량 보유 조건은 소정의 근로가치평가와 관련도 없고 일률성도 없어요. 규칙도 없고 기준도 없다는 거예요. 이런 성격은 임금으로 봐주지 않고 다만 전 직원에 대하여 일정한 직급을 기준으로 일률적으로 이름만 차량 유지비일 뿐이지 전 직원에 대하여 일정하게 일률적으로 지급됐다면 이것은 임금의 성격을 가지고 있다고 생각해서 임금으로 판단합니다.
복리후생비 임금 아니고요. 편의시설, 복리후생의 시설 이용 임금 아닙니다. 기업 설비의 일환이나 실비 변상적 임금 아닙니다. 근로시간 면제자에 대한 급여 임금입니다. 이거는 노동법 2의 노조 파트에 가서 다시 한번 볼게요. 근로시간 면제자에 대한 급여는 임금입니다. 경조사비 임금 아니고요. 회사가 단협에 따라 전체 근로자들에게 정기적, 계속적으로 지급하여 온 개인연금 보조금 임금이 맞습니다. 네, 마지막 문제입니다. 부득이한 사유로 사업 계속이 불가능한 경우에는 누구의 승인을 얻어 기준 미달의 휴업수당을 지불할 수 있나요? 노동위원회의 승인을 얻습니다. 이건 제46조 휴업수당에 관한 얘기인데요. 1항이 뭐였냐면 사용자의 귀책 사유로 휴업하는 경우에 사용자는 휴업기간 동안 그 근로자에게 평균 임금의 70% 이상의 수당을 지급하여야 한다고 얘기를 했고 이게 1항 원칙이었고요. 다만 평균 임금의 70%에 대한 해당하는 금액이 통상임금을 초과하는 경우에는 통상임금을 휴업수당으로 지급할 수 있다고 말씀드렸습니다. 또 그 다음 2항을 보면 이게 1항이고 2항을 보면 이게 2항 문제거든요. 부득이한 사유로 사업 계속이 불가능한 경우에는 노동위원회의 승인을 얻어 기준 미달의 휴업수당을 지불할 수 있게 돼서 사용자에게 조금 숨통이 트일 수 있는 조문입니다. 기준 미달이라고 하는 건 이 평균 임금의 70%를 감액할 수도 있다. 감액이 가능하다는 거예요. 단 조건이 노동위원회의 승인을 얻어야 되죠. 노인의 승인을 얻어. 노인의 허락을 받아야만 감액이 가능하다는 거고 또 문제에서 이렇게 나올 수 있어요. 전액 감액이 가능하냐, 즉 완전 미지급 가능하냐? 가능합니다. 감액이 가능하다 했으니까 전액 감액도 감액이잖아요. 따라서 휴업수당을 아예 지급하지 못할 수도 있다. 휴업수당을 지급하지 않아도 가능하다. 라고 문제가 나오면 그 선택지는 맞는 선택지입니다. 네, 여기까지 하겠습니다. 고생하셨습니다.